ตารางวาละ 999 บาท หรือฮ่วมบริจาคได้ต๋ามก๋ำลัง ตี้บัญชีธนาคารกรุงไทย เลขตี้ 375-0-747-407 จื้อบัญชีวัดทุ่งป่าเกร็ด ป่าเกร็ดคำ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้า อภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงจังคุณพระพุทธเจ้าผู้สูงล้ำ น้อมระลึกถึงคุณพระธรรมผู้สูงส่ง น้อมระลึกถึงยังคุณพระสงฆ์ผู้ประเสริฐ รวมก่อเกิดเป็นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบได้ไหว้ สักการะปู๋จา และเป็นตี้พึ่งตางด้านจิตใจ๋ โดยเสียงกล่าวของข้าพเจ้า ขอถวายความเคารพ นบนอบน้อม ไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ ทุกท่าน ถวายด้วยความเคารพ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรายก๋านธรรมะยามแลงทางสถานีวิทยุทั้งสองคลื่น ก็คือคลื่นพระพุทธศาสนา คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ และแหมคลื่นนึ่งนั้นก็เป๋นคลื่นสีขาว ชาวประชา ตี้มีเครือข่ายไปทุกหลายอำเภอและหลายจังหวัดตวยกั๋น โดยความเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ผู้อำนวยการสถานีแห่งนี้ ด้วยความเคารพอย่างยิ่งมา ณ โอกาสนี้ตวย ออกในนามคณะสงฆ์จังหวัดเจียงใหม่ และคณะสงฆ์อำเภอสันทราย จังหวัดเจียงใหม่ มาอยู่เป๋นกู้เป๋นกีม โยมป้อโยมแม่ ทุกยามแลงของวันศุกร์ ทางสถานีวิทยุแห่งนี้มาด้วยดีตลอด วันนี้เฮาก็มาอยู่กับกั๋น โยมป้อโยมแม่ วันนี้เริ่มตี้จะเข้าสู่แล้ง หน้าแล้งไปเรื่อยๆ หนาวก็จะเริ่มคายไปติ๊กๆ ความร้อนก็จะแผ่ภูมิเข้ามาหื้อหมู่เฮาตังหลาย ความร้อนเป๋นสิ่งตี้ผู้คนเฮาตังหลาย ร้อนมากก็บ่ชอบ ถ้าร้อนปอฮ้ายปอดี คนเฮานั้นก็ชอบ ก็คือความเป๋นก๋างๆ คนเฮาชอบมากตี้สุดนั่นเอง ฉะนั้นเฮาก็จงดำเนินชีวิตของเฮาทางสายก๋าง เป๋นสิ่งตี้ดีตี้สุดนั่นเอง โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะได้มาอู้เกี่ยวกับเรื่อง ก๋านสร้างบุญญาบารมี วันนี้ก็จะอู้ในเกี่ยวกับว่าอธิษฐาน อธิษฐาน ซึ่งเป๋นนึ่งในบารมีของบารมี 10 ทัศ ตี้มีกำว่า ทานะบารมี ศีลบารมี เนกขัมมะบารมี ปัญญาบารมี วิริยะบารมี ขันติบารมี สัจจะบารมี เป๋นข้อตี้ 8 อธิษฐานบารมี ข้อตี้ 9 ก็คือเมตตาบารมี และอุเบกขาบารมี โยมป้อโยมแม่ เฮาจะสร้างบุญกุศลอะหยังก็ต๋าม ก็จะต้องมีกำว่าก๋านอธิษฐาน กำว่าอธิษฐานนั้น เป๋นสิ่งตี้ก่อหื้อเกิด แห่งก๋าน เปิ้นฮ้องว่ากำกับ บ่หื้อเฮานั้นเดินหลงทางนั่นเอง แต่ก๋านอธิษฐานนั้นมันมีทั้งตี้ถูกและบ่ถูก อย่างใดถูก อย่างใดบ่ถูกนั่นเอง ก็มาฮับฟังกั๋น บารมีซึ่งมีแป๋ความหมายอยู่สองอย่างตวยกั๋น ต๋ำรานึ่งก็บอกว่า แป๋ว่ากำลังใจ๋ ตี้ต้องเติมเต็ม เติมหื้อเต็ม และประก๋านตี้สองก็คือก๋านทำอันประเสริฐนั่นเอง ถ้าเฮาอู้เถิงว่าบารมี ก็คือก๋านทำบุญหื้อเฮานั้นพร่ำพร้อม หื้อมีบุญเติมเต็ม อันนี้ก็เป๋นสิ่งตี้จะเฮานั้นจะเข้าใจ๋ได้ ประเสริฐก็คือตางตี้ดีนั่นเอง เอาละโยมป้อโยมแม่ ในเรื่องแห่งกำว่าอธิษฐานจิต อธิษฐาน โยมป้อโยมแม่ ก๋านทำบุญอะหยังก็ต๋าม เฮาก็จะต้องมีกำว่าอธิษฐาน ในสิ่งตี้คนเฮานั้น ถ้าเฮาทำบุญ อธิษฐานแล้ว มันก็ก่อหื้อเกิดแห่งกำว่า เดินทาง อุปมาก็เหมือนกับว่าทุกสิ่งทุกอย่าง มันก็อุปมาเหมือนดั่งเรือ ก็จะต้องมีหางเสือ มันสามารถตี้ก๋ำหนดทิศตางนั้นไปได้ แต่ถ้าว่าเฮาบ่อธิษฐานเล่า บุญนั้นจะเกิดขึ้นหรือไม่ ก็เกิดขึ้นเหมือนกั๋น แต่มันบ่มีหางเสือ มันบ่สามารถตี้จะก๋ำหนดทิศตางนั้นไปได้ อุปมาเหมือนดั่งเฮาเอาเมล็ดข้าวหว่านก๋างทุ่งนาตี้มีน้ำท่าอุดมสมบูรณ์ มันก็งอกเหมือนกั๋น โยมป้อโยมแม่ เหมือนกับหญ้า ถ้าได้น้ำ มันก็งอกเหมือนกั๋น บุญก็เช่นเดียวกั๋น มันก็ก่อหื้อเกิดได้เช่นเดียวกั๋น แต่กำว่าอธิษฐานนี้เป๋นสิ่งตี้เฮาจะหันได้ว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งเป๋นพระโพธิสัตว์นั้น ได้สั่งสมบุญญาบารมีมาหลายภพหลายชาติ หลายกัปหลายกัลป์นั้นเอง เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า พุทธองค์นั้นก็คือเป๋นมนุษย์ เหมือนกับผู้คนเฮาตังหลาย แต่พุทธองค์นั้น ต๋อนครั้งเป๋นพระโพธิสัตว์ก็ได้สั่งสมบุญญาบารมี ถ้าเฮาสั่งสมบุญญาบารมีอย่างเช่น เฮาอยากจะสร้างบารมีในชาตินี้ ก็คือมีความแน่วแน่ในก๋านบริจาคทานอยู่สม่ำเสมอ ก็จะทำหื้อเฮานั้นก็ถือว่าเป๋นผู้ได้หื้อทาน เหมือนครั้งพุทธเจ้าครั้งเป๋นพระเวสสันตระ หรือว่าพระเวสสันดรได้สร้างทานบารมี ตานไปเสียทุกสิ่งทุกอย่างนั่นเอง หรือว่าเฮาจะบำเพ็ญ ชาตินี้เฮาจะบำเพ็ญเพียรทางด้านศีล ทางด้านศีล หื้อเฮานั้นเกิดมีอย่างสมบูรณ์เกิดขึ้น บ่หื้อมีความด่างพร้อยไปต่างๆ นานานั่นเอง หรือว่าเนกขัมมะ คือก๋านตี้ผู้คนเฮานั้น ในก๋านตี้เฮาออกบวชเนาะ เปิ้นฮ้องว่าเนกขัมมะ แล้วก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ ถ้าเฮาอู้ไปโยมป้อโยมแม่ มันก็บารมี 10 อย่างเนี่ย พระองค์กว่าจะเป๋นพระสัมมาสัมโพธิญาณนั้น ก็สั่งสมบุญญาบารมีครั้งสมัยเป๋นพระโพธิสัตว์ และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า คนเฮานั้นทำบุญอะหยังก็ต๋าม เฮาก็จะต้องมีอธิษฐาน กำว่าอธิษฐานมันก่อหื้อเกิดแห่งความเติมเต็มนั่นเอง แต่ถ้าว่าเฮาว่าทำบุญแล้วเกินก๋ำไรไปก็บ่ใจ้ เป๋นสิ่งตี้ผู้คนเฮานั้นควรจะมี และแหมประก๋านนึ่ง แต่อธิษฐานตี้บ่ถูกต้อง เช่น อธิษฐานในสิ่งตี้ว่า ขอโชคขอลาภ ขอบัง ขอร่ำขอรวยไปต่างๆ นานานั้นเกิดขึ้น เป๋นสิ่งตี้ผู้คนเฮานั้นก็ถือว่าเป๋นสิ่งตี้บ่ถูกต้องนั่นเอง บางคนบางท่านเอาธูปสามดอก ต๋ามแล้วปักอธิษฐาน ขอหื้อถูกหวยรวยเบอร์เด้อ อี้นะ อย่างนี้ก็บ่ถูกต้อง โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาตังหลาย บางสิ่งบางอย่าง ในก๋านอธิษฐานบ่ถูกต้อง แหมหลายอย่างตี้กั๋นเดียวตุ๊เจ้าก็จะลงสู่เนื้อความสาระ หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น กำว่าสิ่งตี้ผู้คนเฮาตังหลาย บ่ควรตี้จะมีความประมาทในก๋านสั่งสมบุญญาบารมี ในแต่ละภพละชาติของผู้คนเฮานั้นเอง อย่างกับว่า เปิ้นฮ้องว่า บางครั้งบางคราวมันมีตั๋วกิเลสตี้มันมายั่วยุตางจิตใจ๋ของต๋นตั๋วของเฮา เพราะว่าจิตใจ๋ของต๋นตั๋วของคนเฮานั้น เป๋นสิ่งตี้ควบคุมนั้นได้ยาก ถ้าเฮาบ่ได้ฝึก บ่ได้อบรมมัน มันก็เหมือนกับลิงตี้บ่ได้ถูกฝึก ในก๋านปีนต่ายขึ้นบ่าป๊าว บิดบ่าป๊าว หรือละครลิงก็ต๋าม อะหยังก็ต๋ามตี้มันบ่ได้ฝึก โยมป้อโยมแม่ มันก็บ่อยู่นิ่ง ปึ๊ดก็ไปหั้น กระบึดก็ไปนี่ ไปต่างๆ นานาเกิดขึ้น จิตใจ๋ของตนตั๋วของคนเฮาก็เช่นเดียวกั๋น ถ้าเฮาบ่ได้ฝึก กำเดียวก็กึ๊ดหั้น กำเดียวก็กึ๊ดนี่ กำเดียวก็กึ๊ดมาก กึ๊ดเล็กกึ๊ดน้อยไปต่างๆ นานาเกิดขึ้น นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ เปิ้นฮ้องว่าบางสิ่งบางอย่าง จะเป๋นสิ่งตี้สังเกตหันได้ว่า ถ้าว่ามีกิเลส ตั๋วราคะ โทสะ และโมหะ ความอิจฉาริษยา พยาบาทอาฆาตแค้น ต่างๆ นานาเหล่านี้ มันเกิดขึ้นในจิตในใจ๋ของผู้คนเฮานั้น ก็ถือว่าเฮาเกิดความผิดพลาด และเกิดความประมาทนั้นเอง ในก๋านสั่งสมบารมี โยมป้อโยมแม่ อย่างกับพระเจ้าปเสนทิโกศล ซึ่งมีมเหสีจื้อว่าพระนางมาริกา ผู้มีรูปร่างหน้าต๋างามปอฮ้ายปอดี แต่เป๋นคู่ตี้คอยอุ้มชูกั๋น ได้สร้างบุญกุศลในชีวิตยิ่งใหญ่ตวยกั๋น โยมป้อโยมแม่ พระเจ้าแผ่นดินจะสร้างอะหยัง พระนางมาริกานี้คอยจ้วยเหลืออยู่ตลอดเวลา เวลาผ่านมามีอยู่วันนึ่ง โยมป้อโยมแม่ นางนั้นก็ได้ไปเข้า เปิ้นฮ้องว่าซุ้มน้ำ หรือบ้านเฮาฮ้องว่าห้องน้ำ ในสมัยแต่ก่อนมันก็บ่มีตี้กั้นอะหยังนัก แต่มีสุนัขตี้แสนรู้และทรงเลี้ยงอยู่ตั๋วนึ่ง ซึ่งเข้ามาหานางมาริกา ก็ได้เสพสังวาส พระนางมาริกานั้น ในก๋านตี้สุนัขทรงเลี้ยง หรือว่าสุนัขตี้แสนรู้ตั๋วนึ่งในวัง ได้เข้ามาคลอเคลียและก็ได้เสพสังวาสกับนางมาริกา บังเอิญพระเจ้าแผ่นดินเข้ามาหัน ก็ได้บอกหื้อนางว่านางถ่อย บ่ควรอย่างอี้ หันว่าเสพสังวาสกับสุนัข แต่นางมาริกาเป๋นผู้มีความฉลาดและหลักแหลม เพื่อตี้จะดิ้นตั๋วหลุดจากอาญาสิ่งเหล่านี้ได้ ก็ด้วยก๋านตี้ว่าภาพตี้พระองค์หันนั้น มันเป๋นภาพลวงต๋า มันบ่ใจ้เป๋นภาพจริง โยมป้อโยมแม่ ในเมื่อเป๋นเช่นนั้น เฮาก็ผ่อว่าความหลงเนาะ หลงในสตรี พระเจ้าปเสนทิโกศล ก็ได้ นางจะมีว่าจั่งใด ในซุ้มน้ำน่ะ พระองค์ลองลงไป เมื่อพระเจ้าปเสนทิโกศลลงไป โยมป้อโยมแม่ นางมาริกาอยู่ตังบน แล้วก็ได้หัน แล้วก็บอกว่า โดยความเป๋นคำป๋อม ว่าพระเจ้าปเสนทิโกศลเสพสังวาสกับแป๊ะ โยมป้อโยมแม่ตังหลาย ก็ด้วยเหตุก๋ารณ์นี้พระเจ้าปเสนทิโกศลก็เลยว่า อ๋อ ตี้หันตะกี้นั้นก็เป๋นภาพลวงต๋า และก็เป๋นสิ่งตี้เฮาจะหันอู้ย่อๆ กั๋นไป พระนางมาริกานี้ก็ได้เกิดความประมาท วิถีชีวิตนั้นผ่านไป โยมป้อโยมแม่ อ๋อ ใผโทรมา ฟั่งโทรมาเต๊อะเด้อ แล้วก็อู้เถิงว่าพระนางมาริกานี้ เมื่อเหตุก๋ารณ์ผ่านไป แต่จิตใต้สำนึกแห่งเขา เขาว่า ตี้เสพสังวาสกับสุนัขนั้น มันเป๋นตราบาปอยู่ในจิตในใจ๋ อยู่ตลอดเวลาเกิดขึ้น เมื่อเถิงคราวตี้จะลาละโลกนี้ไป โยมป้อโยมแม่ ก็ทำหื้อ เปิ้นฮ้องว่า นางก็ได้ จิตดวงวิญญาณของนางก็ไปตกนรกอเวจีอยู่ 7 วัน พระเจ้าปเสนทิโกศลอยากจะไปถามพระพุทธองค์ พระพุทธองค์ก็ได้แสดงปาฏิหาริย์หื้อกับพระเจ้าปเสนทิโกศลหื้อถูกลืม เฮาอู้กั๋นง่ายๆ ก็คือบ่ายเบี่ยงหื้ออู้ไปตางอื่น พระเจ้าปเสนทิโกศลเมื่อใดก็จะถามว่านางมาริกามเหสีของเฮาตี้อันเป๋นผู้เป๋นตี้ฮักนี่ไปเกิดตี้ไหนกั๋นแน่ ซึ่งเป๋นผู้ทำบุญกุศลอยู่มากมาย พระพุทธองค์นั้นได้ทำหื้อพระเจ้าปเสนทิโกศลจะถามก็ลืมไปอยู่ตึง 7 วัน พอวันป๊นวันตี้ 7 นั้น พระองค์นั้นได้คลายฤทธิ์ แล้วเพราะว่าฮู้ว่านางมาริกานี้ได้เกิดเป๋นเทพธิดา เป๋นเตวดาจั๊นดุสิตเกิดขึ้น เมื่อพระเจ้าปเสนทิโกศลมาถามในวันตี้ 8 พระองค์นั้นก็ได้บอกว่า ต๋อนนี้พระนางมาริกานั้นไปเกิดตี้จั๊นดุสิต นี่แหละโยมป้อโยมแม่ ถ้าว่าเหตุก๋ารณ์ในต๋อนนี้ ถ้าพระพุทธองค์ตอบความจริงใน 7 วันนั้น พระเจ้าปเสนทิโกศลก็คงจะมีความในใจ๋ว่า ทำบุญขนาดนี้ยังไปตกนรกอยู่กา ก็จะบ่มีความเลื่อมใสในพระพุทธศาสนานั้นเกิดขึ้น ก็เลยถูกลืมในวันตี้ 8 เจ้นแต่ได้ฮับฮู้ เนี่ยละโยมป้อโยมแม่ บางสิ่งบางอย่าง ผู้คนเฮาตี้ฮ้องว่าต๋าบาปอยู่ในจิตในใจ๋ ก๋านอธิษฐานนั้น เป๋นสิ่งตี้คนเฮานั้นควรอธิษฐาน อย่างเช่น ว่าเกิดในภพใดชาติใด ขอหื้อได้พบพระพุทธศาสนาในยุคแห่งความเจริญ ของศีลธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าองค์ต่อไป เฮาอธิษฐานเช่นนี้ หรือว่าได้เกิดนาภพใดชาติใด ขอหื้อได้พบยังกัลยาณมิตรตี้ดี ยังครูบาอาจ๋ารย์ตี้ดี และหื้อได้พบแห่งพระนิพพานในอนาคตกาลนี้ด้วยเทอญ เนี่ย อันนี้เป๋นสิ่งตี้ถูกต้อง แต่ถ้าว่าเฮาอธิษฐานในสิ่งตี้มันบ่ถูกต้อง โยมป้อโยมแม่ ก็ลองผ่อว่าบางคนบางท่าน อธิษฐานว่า ชาตินี้ขอหื้อเจ้ากรรมนายเวรต่างๆ นานา มาขอหื้อข้าเจ้าได้ใจ๊ชดใช้กรรมหื้อกับเจ้ากรรมนายเวรหื้อชาตินี้หื้อมันจบไปเหีย อันนี้ก็เปิ้นฮ้องว่ามันก็เหมือนกับว่าเฮา เปิ้นว่าอุปมาเหมือนดังคนบ่มีสตางค์ แล้วเฮาก็ไปฮ้องลูกหนี้มา หลายๆ คนสตางค์เฮาบ่ปอ มันก็เป๋นพยาธิมารุมเร้าในจิตใจ๋และร่างกายของเฮานั้นเอง อันนี้ก็คือเป๋นสิ่งตี้ผิด โยมป้อโยมแม่ อู้ไปแหมประก๋านนึ่งก็คือว่า ก๋านอธิษฐาน ถ้าเฮาทำไปแล้ว เป๋นสิ่งตี้ทำก่อหื้อเกิดแห่งความสำเร็จในภพต่อไปนั้นเกิดขึ้นได้ ถ้าเฮาอธิษฐานทางด้านจิตตี้ดี แต่ถ้าว่าเฮาอธิษฐานว่าชาตินี้ขอใจ๊กรรมใจ๊เวร หื้อมันหมดมันเสี้ยงต่อเจ้ากรรมนายเวร มันก็มีเรื่องเล่าอยู่คนนึ่ง พระสงฆ์องค์ มีครูบาอาจ๋ารย์รูปนึ่ง ได้ไปหันแม่ญิงผู้ มีอายุ และมีหน้าต๋าตี้อิ่มเอิบ อ้วนท้วมสมบูรณ์ แต่ลูกสาวก็ได้บอกว่า ตี้หลวงพ่อนั้นหันว่าหน้าต๋าสมบูรณ์ แต่มีพยาธิมารุมเร้าต่างๆ นานาเกิดขึ้น นี่แหละก็เป๋นสิ่งตี้บางครั้งบางคราว เปิ้นก็ได้ถามลูกของคุณโยมนั้นว่า อ๋อ เวลาทำบุญอะหยังนี่ บอกว่า ขอหื้อชดใช้กรรมกับเจ้ากรรมนายเวรอดีตชาติ หื้อมันหมดมันเสี้ยงในชาตินี้เหีย อย่างนี้เป๋นต้น ถ้าทางด้านตี้ดี ถ้าว่าเฮาอุทิศบุญกุศลนี้ไปเถิงยังเจ้ากรรมนายเวร หื้อเจ้ากรรมนายเวรนั้นอโหสิกรรมหื้อกับข้าพเจ้า นี่ก็เป๋นสิ่งตี้ถูกต้อง มันก็มีศรัทธาญาติโยมตี้เป๋นคนอุปถัมภ์อุปัฏฐาก ยังศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มีก๋านมีงานอะหยังตี้ไหนก็ไปร่วมทำบุญนั้นอยู่ตลอด แต่ก็ได้อธิษฐานอย่างตี้ตุ๊เจ้าได้กล่าวมา ก็เลยถามว่าบางครั้งบางคราวก็ขาดตกบกพร่อง บางครั้งบางคราวก็บ่มีความสุข เหมือนกับว่าทำบุญแล้วอธิษฐานว่า ขอหื้อชดใช้กรรมกับเจ้ากรรมนายเวร มันก็จะวิ่งเข้ามา กรรมต่างๆ นานา เจ้าหนี้ต่างๆ นานา มันก็จะวิ่งเข้ามา เหมือนกับว่าเฮาบ่พร้อม และเฮาไปนัดว่า วันพูกเวลาเตี้ยงเด้อ มาเอาสตางค์ เฮาเป๋นหนี้ใผพ่องมาเอาเลย แต่สตางค์เฮามีบ่พร้อมเนี่ย โยมป้อโยมแม่ มันก็เกิดความ เปิ้นฮ้องว่าหา ก่อหื้อเจ้าหนี้นั้นโกรธแค้นต่างๆ อย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะได้หันในเรื่องประก๋านนี้ แต่ก๋านกระทำในก๋านอธิษฐานจิตทุกๆ ครั้งนั้นเป๋นสิ่งตี้ควรจะกระทำกั๋น ขอหื้อได้มาก ขอหื้อได้พบพระ เกิดมาชาติใด ก็ขอหื้อได้พบพระพุทธศาสนา พบหมู่บัณฑิต ครูบาอาจ๋ารย์ ขอหื้อได้เถิงมรรคผลนิพพานในอนาคตกาลเทอญ อย่างนี้แหละโยมป้อโยมแม่ ก็เป๋นกำว่าอธิษฐาน อธิษฐานบารมีเป๋นสิ่งตี้คนเฮานั้นก่อหื้อเกิด ถ้าว่ากิเลสอย่างกำว่าราคะ ตี้ตุ๊เจ้าได้อู้ไปว่า ถ้าเฮามีความประมาทอย่างกับมานาฬิกา แต่ถ้าว่าอย่างกับโทสะนี่บ่มีตั๋วอย่าง แต่โมหะโยมป้อโยมแม่ อย่างกับพระราหุล พระราหุลในอดีตชาตินั้น ก็ได้ เปิ้นฮ้องว่า ได้อุปถัมภ์อุปัฏฐากยังพระฤๅษี แต่มีพระฤๅษีอยู่สองต๋นตวยกั๋น โยมป้อโยมแม่ ก็มีสองคนปี้น้องได้มาอุปถัมภ์อุปัฏฐากยังพระฤๅษี แต่พระฤๅษีสองต๋นนี้มีฤทธิ์เหมือนกั๋น แต่แหมต๋นนึ่งนั้นก็ได้เข้าฌานเหาะฌานไปเมืองเทวโลก ไปแอ่ว เฮาอู้ไปง่ายๆ เนาะ เหมือนกับว่าเฮาไปแอ่วห้าง แหมต๋นนึ่งนั้นก็ไปแอ่วตังใต้พิภพบาดาล ศรัทธาญาติโยมตังหลาย พระราหุลในอดีตชาตินั้น ได้อุปถัมภ์อุปัฏฐากฤๅษีต๋นตี้ไปแอ่วภพบาดาลนั้น ได้หื้อปอน แล้วก็ได้ ป้อหนุ่มคนนั้นก็ได้อธิษฐานจิตขอหื้อได้ไปแอ่วในภพบาดาล กลับก๋ายเป๋นพญานาคไป แหมคนนึ่งนั้นเป๋นพระปาละเนาะ ประชาบาล เกิดเป๋นพระอรหันต์ในชาตินี้ แต่ต๋นตี้ โดยก๋านตี้ว่า ไปเหง้าใต้เมืองบาดาลนั้นคงจะดีอยู่ใต้เมืองบาดาล กลับก๋ายเกิดเป๋นพญานาคไป กึ่ง เปิ้นฮ้องว่า กึ่งสัตว์เดรัจฉาน กึ่งมนุษย์ในร่างก๋ายของตั๋วเอง ก็ได้เสียเวลาไป และก็ได้มาเกิดเป๋นพระราหุลในจาติปัจจุบัน นี่แหละศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่างคนเฮานั้น บางครั้งบางคราว เฮาจะฟังอะหยัง เฮาก็ไตร่ตรองพิจารณาหื้อดี บางครั้งบางคราวมันก็เสียเวลา มันเสียเวลาไปเนาะ โยมป้อโยมแม่ ถ้าว่าเฮาสร้างบุญญาบารมีทุกๆ ครั้ง เฮาสั่งสมไปทีละเล็กทีละน้อย มันก็ก่อหื้อเกิดแห่งความเติมเต็มแห่งบุญกุศลได้เช่นเดียวกั๋น ถ้าว่าคนเฮาจะเหมือนดังพุทธองค์หรือไม่ มันก็ ถ้าเฮาอู้ในปัจจุบัน คนเฮามันก็มีดีพ่อง บ่ดี ดีพ่อง บ่ดีพ่อง มันก็ปะปนกั๋นไป แต่ถ้าว่าผู้คนเฮานั้น เฮาบ่ได้อธิษฐานอย่างเช่น ในจาตินี้เฮาได้ทำบุญกุศลอยู่มากมาย ได้สร้างตานบารมี เกิดในจาติหน้าเฮามีทรัพย์สินเงินทองอยู่มากมาย แล้วเฮาเกิดไปประพฤติทางด้านตี้ผิดศีลธรรมกั๋น อย่างเช่น เฮาได้ขายสุราเมรัย ในสิ่งตี้มันเป๋นอบายมุขต่างๆ นานาเกิดขึ้น มันก็คือบ่มีหางเสือ มันก็ไปหันไปทางทิศทางตี้มีความเสื่อมเกิดขึ้นนั่นเอง แต่ถ้าว่าเฮาทำบุญแล้ว เฮาได้อธิษฐาน ขอหื้อเฮาได้พบยังพระพุทธศาสนา ในยุคแห่งความเจริญศีลธรรม ในพุทธองค์นั้นองค์ต่อไป เพื่อตี้จะได้มรรคผลพระนิพพาน เพื่อตี้เฮาจะได้ถามว่าเฮามาจากไหน เจ้าป้อเจ้าแม่ สิ่งเหล่านี้เนี่ย ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ก็บางครั้งบางคราว เฮาทำ ถ้าเฮาบ่อธิษฐาน มันเกิด อย่างเช่น เฮาเกิดมาจาตินี้ เฮามั่งมีสีสุข มีเงินมีทองอยู่มากมาย แต่เฮาไปก๊าขายในสิ่งตี้ผิดกฎหมาย สิ่งตี้เป๋นอบายมุขเสีย อย่างนี้เป๋นต้น เพราะว่าในอดีตชาติบ่ได้อธิษฐาน แต่ถ้าว่าในอดีตชาติเฮาได้อธิษฐาน ในว่าจาตินี้ขอหื้อเฮานั้นได้พบแห่งคำว่าพบพระพุทธศาสนา ได้พบแห่งพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อเฮานั้นได้ประพฤติ ได้พบแห่งคำว่าความสงบสุขคือพระนิพพานนั้นเอง ก็โยมป้อโยมแม่ ก็จะทำหื้อจิตใจ๋ของผู้คนเฮานั้น ก็ได้หันเข้ามาทางธรรมนั้นถูกต้อง เป๋นสิ่งตี้ดีตี้สุด นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ได้มีความกึ๊ดและพิจารณากั๋น โยมป้อโยมแม่ วันนี้ได้อู้เถิงยังบารมี อธิษฐานบารมีในก๋านทำบุญ ก๋านทำบุญทุกครั้ง โยมป้อโยมแม่ แม้กระทั่งใส่บาตร เฮาก็อธิษฐานไปตวยอย่างคำว่า สุขิโตโหมิ ขอให้ข้าพเจ้าจงมีความสุข ถ้าโยมป้อโยมแม่ว่าภาษาบาลีบ่ได้ ก็ว่ากำปากเฮานี่แหละ โยมป้อโยมแม่ เป๋นภาษาโวหาร ภาษาบาลีมันเปิ้นฮ้องว่าเป๋นภาษาดั้งเดิมของประเทศอินเดีย เป๋นภาษามัก เปิ้นฮ้องว่าเป๋นภาษามัก แต่ถ้าว่าเฮากึ๊ดอะหยังบ่ได้ ทุกสิ่งทุกอย่างมันก็อยู่ตี้กำอู้กำจ๋าของเฮาทั้งนั้น และจิตใจ๋ของผู้คนเฮาด้วยความเจตนาอันดี แต่ถ้าว่าเฮามีเจตนาอันบ่ดี มันก็บ่ก่อหื้อเกิดแห่งความสำเร็จใดๆ ทั้งสิ้น โยมป้อโยมแม่ ถ้าเฮาอู้ไปแล้ว ถ้าเฮาเป๋นคนตี้ทำแต่สิ่งดีๆ สิ่งดีๆ นั้นก็เข้ามาหาต๋นตั๋วของเฮานั้นเอง ถ้าเฮาเป๋นคนมีศีลมีธรรม เฮาหมั่นไหว้พระสวดมนต์ โยมป้อโยมแม่ บ้านหลังนั้นก็จะมีแต่ความจุ่มเย็น และก็จะมีแต่แห่งความว่ามีสิ่งดีๆ เข้ามาในบ้านในจองในหอในเฮือน แต่ถ้าว่าผู้คนเฮานั้นบ้านบ่เป๋นบ้าน แลงมาก็มีแต่ความเดือดร้อนและวุ่นวายถกเถียงกั๋น ป้อบ้านก็ไปกิ๋นเหล้ามาท้าทายกับแม่บ้าน ทะเลาะวิวาทกั๋นเกิดขึ้น โยมป้อโยมแม่ บางสิ่งบางอย่างเฮาจะหันได้ว่า บางท่านบางคนก็บ่เจื้อในสิ่งเหล่านี้ สุดท้ายครอบครัวก็บ่มีความสุข มีแต่ความ ผ่อบ้านก็บ่จุ่มเนื้อจุ่มต๋าอะหยังสักอย่าง เนี่ยก็เป๋นสิ่งตี้ผู้คนเฮานั้นหันได้ โยมป้อโยมแม่ก็ลองศึกษา และลองปฏิบัติผ่อ คนเฮามันก็เหมือนตี้ตุ๊เจ้าได้อู้ว่า จงทำตั๋วเหมือนกับแม่เหล็ก ถ้าเฮาเอาแม่เหล็กไปเกื้อกุกขี้ฝุ่น มันก็มีก้าเศษเหล็กเศษอะหยังติดต๋ามมา ถ้าว่าเฮาเอาไว้ดูดสิ่งของของเฮา ตี้เฮามันอยู่ลึกเกินไป เฮาก็ได้สิ่งนั้นขึ้นมานั่นเอง ก็ถ้าเฮาเป๋นคนตี้มีศีล ก๋ายวาจ๋าสำรวมก๋ายวาจ๋าจิตใจ๋ ตี้เรียกว่าสังวร สำรวมนะ โยมป้อโยมแม่ สังวรนี่นะ สำรวมก๋ายวาจ๋าใจ๋ กึ๊ดดีทำดีพูดดี แล้วก็สิ่งดีๆ นั้นจะเข้ามาในชีวิตของเฮา ถ้าเฮากึ๊ดชั่วทำชั่ว มันก็มีสิ่งตี้บ่ดีนั้นเข้ามาต๋นตั๋วของเฮานั่นเอง เฮาทำสิ่งใดเฮาก็ได้สิ่งนั้น เฮาปลูกอะหยังเฮาก็ได้กิ๋นผลเช่นนั้น หน้านี้ถ้าเฮาปลูกผักกาด เฮาก็จะได้กิ๋นผักกาดจอกู้คาบเนาะ บางครั้งก็แก๋งไก่ใส่ผักกาด แก๋งผักกาดใส่ไก่ อู้เถิงโยมป้อโยมแม่ อู้เถิงในเรื่องแก๋งไก่ใส่ผักกาด แก๋งผักกาดใส่ไก่ มีหั้นครอบครัวครอบครัวนึ่ง อยู่ตางบ้านตุ๊เจ้า อันนี้ก็เป๋นเรื่องจริงเหมือนกั๋นนะ โยมป้อโยมแม่ เปิ้นฮ้องว่าเป๋นคนซื่อ เป๋นคนซื่อ เป๋นคนตรงศีลเกินไป ตกมาอยู่วันนึ่ง เมียนั้นก็ได้ไปเก็บผักกาด แล้วก็เอามาแก๋งใส่ไก่ แต่ผัวบอกว่าอยากกิ๋นแก๋งไก่ใส่ผักกาด โยมป้อโยมแม่ เมื่อเมียแก๋งแล้ว สูแก๋งอะหยัง เมียก็ตอบว่าแก๋งผักกาดใส่ไก่ ผัวมันบ่ปอใจ๋ โยมป้อโยมแม่ ข้าบอกสูบ่ใจ้กา ว่าแก๋งไก่ใส่ผักกาด ข้าบ่ใจ้ว่าบอกหื้อแก๋งผักกาดใส่ไก่ดู อย่างอี้ข้าบ่กิ๋น เอาถ้วยก๋ำขนังขว้างพื้น โยมป้อโยมแม่ สองกำกำนี้เนี่ย มันมีความแตกต่างกั๋นอย่างใดพ่อง ถ้าแก๋งผักกาดใส่ไก่ ก็หมายเถิงกำว่า แก๋งผักกาดนักเกินไป ไก่น้อยเดียว ถ้าแก๋งไก่ใส่ผักกาด ผักกาดน้อยเดียว ไก่เป๋นตั๋ว โยมป้อโยมแม่ ก็ลองเอาไปกึ๊ดพิจารณากั๋นเน่อ อันนี้เปิ้นฮ้องว่าคนซื่อเกินไป เนาะ วันนี้อนุโมทนาตี้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก มีแม่จันทร์เพ็ญ คำโพธา และก็ตางธันวาเนาะ แม่อ๋อย อรพิน แม่ทองคำ ทิพย์วงศ์คำ ตี้ฮับฟังกั๋นตางเฟซบุ๊กเนาะ ตางโทรศัพท์จะมีใผพ่องตี้อยู่ไก๋ๆ เนาะ ก็โทรเข้ามาได้เน่อ 0631639950 0631639950 โทรเข้ามาได้เนาะ 0631639950 เจริญพรแม่ นมัสการครับ เออ ไหว้สาครับหลวงพ่อ ครับ ครับ ว่าธรรมะดีเนาะ จ้า จ้า เออ ว่างพอดี อ๋อ กำลังนอนฟังอยู่เนี่ย ดีละ เดี๋ยวหลวงพ่อเนาะ ครับ นมัสการครับ จ้า บุญรักษาจ้า ตี้เป๋นก๋ำลังใจ๋กั๋น อนุโมทนากับครอบครัวแม่วิไล เสร็จเสถียร ได้ทำบุญซื้อตี้ดินและสร้างห้องน้ำ จ๋ำนวนเงิน 1,000 บาทเนาะ แบ่งเกิ่งเนาะ เออ โทรเข้ามาได้เด้อ 0631639950 0631639950 ตี้ติดต๋ามฮับฟังกั๋น ก็โทรเข้ามาได้เนาะ เจริญพร เจ้า กราบไหว้สาเจ้า ต้านเจ้า แม่ เจ้า คำนวณ เจซ้อน เมืองปาน ฟังอยู่เน่อเจ้า เจ้า เจ้า วันนี้แก๋งอะหยังมื้อแลงเนี่ย แก๋งผักกาดใส่ไก่ ก็ว่าไก่ผัดใส่ผักกาด ถ้าจะแก๋งผักกาดใส่ไก่นะ ผักกาดเป๋นหลักอะเนาะ เออ เจ้า เจ้า ธรรมะวันนี้เข้าใจ๋ดีเน่อ โอ้ เจ้า ฟังแล้วซึ้งเจ้า ซึ้งใจ๋ขนาดอะเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า กราบไหว้สาเจ้า เจ้า อ้าว ลำปางมาแล้ว 0631639950 063163 9950 063163 ใผโทรล็อกๆ ล่อๆ โทรแต๊ก็บ่โทรนี่เนาะ โทรเข้ามาได้เด้อ 0631639950 วันนี้เป๋นวันศุกร์เนาะ วันพรุ่งนี้ก็เป๋นวันเสาร์ กาละเวลาผ่านไป ผ่านไป ถ้าเฮาหยุดเวลาได้ เฮาใค่จะหยุดในความ ต๋อนตี้เฮาเป๋นแบบอ่อนหนุ่มเนาะ สัก 25 30 เนี่ยเนาะ แต่ผู้คนเฮามันหยุดเวลาบ่ได้เด้อ แต่เฮาสามารถตี้จะเปลี่ยนแปลง ใผโทรเข้ามา เออ แม่ทองคำเนี่ยเนาะ เจริญพรแม่ ไหว้สาเจ้า แม่จะแก๋งอะหยัง แก๋งหยวกใส่ต้นกล้วยเจ้า อ๋อ แก๋งหยวกใส่ต้นกล้วย แก๋งหยวกใส่ต้นกล้วย ใส่ไก่อะน้อยเจ้า เจ้า ครับ เป๋นก๋ำลังใจ๋นะเจ้า ฟังอยู่เจ้า เจ้า รักษาเด้อเจ้า 0631639950 เจริญพร ไหว้สาเจ้า แม่เจ้า ฟัง เจ้า แม่เสาวลักษณ์ โทรจากชัยปราการเจ้า เจ้า เจ้า ฟังกู้แลงเจ้า โอ้ ฟังกู้แลงเนาะ ปี้น้องเมืองฝาง ต๋อนนี้ฝางเริ่ม เจ้า อุ่นมาแล้วเนาะ เจ้า เจ้า เริ่มอุ่นแล้ว แต่เมื่อเจ๊าหนาวเจ้า เออ มันก็เหมือนกั๋นเลยแม่เฮ้ย มันเย็นน่ะแม่ เจ้า หนาวกับเย็นอันใดเป๋นปี้เป๋นน้องฮะ หนาวเป๋นปี้เจ้า หนาวเป๋นปี้เนาะ เจ้า หนาวเย็น หนาวเย็นเนาะ เจ้า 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 บุญรักษาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า เจ้า ฝางมาแล้วเนาะ 0631639950 063 เจริญพรแม่ ฮัลโหล แม่ใค่ได้เลขบัญชีของอันต้านน่ะ เออ แล้ววันหลังเดี๋ยว วันหลังแม่จะโอนสตังค์ซื้อตี้ดิน แม่ฟังตุ๊เน่อ เจ้า 375 074 074 เหรอเจ้า 740 7407 เจ้า กรุงไทยเนาะ อันนี้บัญชีตี้ดินเนาะ เดี๋ยวก่อน 375 074 074 740 740 7 กรุงไทยเหรอเจ้า เจ้า เจ้า อนุโมทนาเน่อแม่เน่อ แม่ฮับฟังไหน อ๋อ แม่อยู่อันหมู่บ้านกาญกนกเจ้า อ๋อ เจ้า บุญฮักษาเน่อแม่เน่อ ตี้มีหัวใจ๋ อ๋อ ตรงเลข เจ้า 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 บุญฮักษาเนาะแม่เนาะ เจ้า อ้าว โทรเข้ามาได้ แม่จันทร์พลอย ได้อยู่สามสายเนาะ เจริญพรแม่ กราบไหว้สาเจ้า ท่านพระครูเจ้า แต่ว่าไป ลูกหลานเอาไปแอ่ววัด พอดีแบบเถิงวัดท่านพระครูสักกำ ตึกชัยมงคล แล้วก็ชัยมงคลกับวัดอะหยังนั่นน่ะ โลกบุรี แล้วก็ลูกหลานเอาไปแอ่วเนาะ ว่าจะไปเถิงปู๊นก็กั๋วมันค่ำเนาะ เจ้า ก็คงจะ อะหยังก่อน่ะ ส่งไปตัง อะหยังก่อ เจ้า ติดกรุงไทยเนาะ เจ้า ตี้ตุ๊เจ้าได้อู้ออกไปเน่อแม่เน่อ เจ้า เพราะว่าวัดน้อยเงินเหนือนี่วันตี้ 16 นี่เปิ้นก็มีตานพระธาตุเนาะ เจ้า ต๋ามก๋ำลังเนาะแม่ ทำไปเต๊อะ เจ้า ทำบุญกุศล ลำเจ้าเบอร์ เจ้าเบอร์นี่แป๋ว่าหยังเจ้า ท่านพระครู ลำขนาดนะกั๋นแม่ ฮะ ลำขนาด ลำเจ้าเบอร์ อ๋อ เจ้าเบอร์นี่น่ะ เจ้า ลำขนาด เออ เจ้า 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 กราบไหว้สาเจ้า ท่านพระครูเจ้า เจ้า บุญฮักษา เจ้า ใผจะโทรเข้ามาแหม 0631639950 ได้ห้าสายอยู่เนาะ 0631639950 ป้าน้อยกั๋นมาเนาะ เนาะ เจริญพร ไหว้สาเจ้าท่านพระครู เจ้าแม่ ฟังอยู่เน่อ ฟัง ตี้ไหน เทศน์ธรรม ฟังสะปะ ตี้ไหนเนี่ย ฟังตั๋ว ท่านพระครูอธิบายก็ม่วนเนาะ เจ้า แม่อยู่ไหนก่อ เจ้า อยู่ตะโจก โอ้ ฝางเนาะ เจ้า เจ้า ตะโจก ตะโจก แต่บ่ได้ไปเนาะ มันไก๋เกินไปหน่อย ฟังกั๋นเนี่ยกั๋นแม่ ก็น่ะ ฟังเทศน์ธรรมก็ฟังกู้คืนกู้คืนอะ ส่งก๋ำลังจิตก๋ำลังใจ๋ ส่งเสียงมา ได้อู้ได้จ๋า เจ้า ก็เป๋นบุญปากละเนาะ เป๋นบุญหูละ เจ้า เจ้า เออ เออ เป๋นจิตใจ๋ของเฮาเนาะ เจ้าแม่ ต้าเริงเข้าไว้ เจ้า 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 บุญฮักษาเน่อ เจ้า ดีเจ้า เจ้า เจ้า ฝากมาสองสายเนาะ ใผจะโทรมาแหมเน่อ 767 นะ ของใผ 0631639950 มากั๋นหลายแต๊หลายว่า โทรเข้ามาเน่อ เจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่ แม่บัวคำ แม่งอนขี้เหล็กฝางเจ้า โอ้ ฝางเนาะแม่เนาะ แม่บัวคำ เจ้า แม่บัวคำเหล็กสั้นเจ้า อ๋อ เจ้า เจ้า แม่บัวคำ ฟังอยู่นะ ฟังตลอดเจ้า เจ้า อนุโมทนาเน่อแม่ เจ้า ฟังแล้วเป๋นจั่งใดพ่อง โอ้ ดีเจ้า ฮู้ทุกสิ่งทุกอย่าง ก๋านทำบุญก๋านเนี่ยอย่างเจ้า อ๋อ ดีกะ ดีกะเน่อ อนุโมทนาเน่อแม่เน่อ อายุ 73 แล้วเจ้า โอ้ ทำบุญต่อไป อยู่ไป ฟังไปแม่เนาะ วันตี้ 20 นี่ครบ 74 แล้ว อ๋อ นึกว่า 37 นี่นะ 73 ข้างหนอ เก้า เจ้า 91 เจ้า เจ้า บุญรักษาเด้อ อยู่ไปเมินๆ 120 120 จู๋เป๋นกู้ตุ๊เจ้าก่อนเด้อ จะไปฟั่งไปปิ๊กบ้านปิ๊กจองกั๋นเตื้อเนาะ โทรเข้ามา 0631639950 โอ้ ฝางมีหลายสายเนาะ สามสายแล้ว สี่สายก่อนเนาะ ฝางเนี่ย โอ้ แปลว่าเปิ้นฮับฟังนักเด้อ ปี้น้องลำปูนมีคนเดียวอยู่เนาะ ดอยสะเก็ดมีคนเดียว สันทรายมีคนเดียวเนาะ อยู่ตี้ไหนก็สามารถตี้จะโทรเข้ามาได้เด้อ 0631639950 เจริญพร ไหว้สาเจ้า เจ้า แม่อยู่ไหน อ๋อ อันนี้แม่ละมุนอยู่ แม่ออนเน่อเจ้า ฟังอยู่เน่อเจ้า อ๋อ แม่ออนเนาะ แม่เนาะ แม่ละมุนเนาะ เจ้า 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 ฟังแล้วเป๋นจะไดพ่องฮะ โอ้ ฟังแล้วดีใจ๋ม่วนใจ๋นะเจ้าเนาะ โอ้ เจ้า เจ้า ฮู้สติ สติดีนะเจ้าเนาะ เจ้า วันนี้ตุ๊เจ้าอู้เรื่องหยัง เอ้า เออ เนี่ย แม่นะฟังทุกวัน ทุกตี้ต้านมาวันศุกร์วันพฤหัสอย่างนี้นะ ฟังทุกวัน แต่ว่าแม่บ่ได้โทรหานะเจ้าเนาะ วันนี้ตุ๊เจ้าอู้เรื่องหยังอะ เรื่องอะหยังนะเจ้า ตี้เปิ้นอู้กั๋นตะกี้อะเจ้า อู้หัวข้อมาก็ปอแม่เนาะ เจ้า แม่อู้ไปจ้างเจ้า เออ อธิษฐานเนาะ เจ้า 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 ทำบุญหื้ออธิษฐานเด้อ บุญรักษา 0631639950 เจริญพร นมัสการเจ้า จาก เจ้า หลังก๋านแม่สาว อำเภอแม่อายเจ้า โอ้ แม่อาย โอ้ เจ้า ตังแม่อายตังฝางนี่ เปิ้นฮับฟังกั๋นหลายเนาะ ดีๆ ฟังกั๋นนัก แล้วก็อันเปิ้นจั่งอันบ่ได้โทรอะ ช่วงนี้เป๋นช่วงก๋ำลังทำอาหารเอะกะเจ้า แม่อายนี่ แม่นี่อายนะ แต่ลูกสาวอายก่อหันแม่ เออ อายก่อเจ้า อายเป๋นบางอย่าง ของดีอายก็อายนะก่อเจ้า เจ้า อ๋อ ฮับฟังอยู่นะเจ้า เจ้า รักษาเด้อ อู้เล่นกั๋นบ่ได้เด้อแม่เด้อ นมัสการนะเจ้า หื้อก๋ำลังใจ๋ เจ้า กู้สุข กู้สุขเจ้า เจ้า เจ้า บุญรักษาเจ้า ขอบคุณเด้อ หื้อก๋ำลังใจ๋กั๋นเนาะ โทรเข้ามาได้เด้อ 0631639950 0631639950 ตางเวียงป่าเป้าก็บ่ได้ยินเนาะ เจียงฮายนี่บ่ได้ยินเด้อ เออ 267 นี่ โทรมาแล้วกะว่าอย่างใดนี่ โทรมาสามสายก่อนเด้อ ตี้บ่ได้ฮับนะ โทรเข้ามา ต๋อนนี้ว่าง ว่าง ว่างเนาะ โทรเข้ามาเด้อ เนี่ย 267 ติดละ เจริญพร ท่านอาจ๋ารย์เจ้า เจ้าแม่ กราบไหว้ กราบไหว้นะเจ้า เจ้า แม่อยู่ไหน มีสติดี อยู่เวียงหนองล่องเจ้า ฟังทุกวัน ปอเป๋น 2 ปี๋มาละ โอ้ เวียงหนองล่อง ฟังคลื่น เจ้า ของคลื่นสีขาวเนาะ เจ้า เวียงหนองล่อง ลำพูน คลื่นสีขาว จอมตองก็ได้ยินเป๋นเตี้ยเจ้า อ๋อ เจ้า ดีแล้วแม่ แจ้งมาก็เปิด แล้วค่ำมาก็เปิด ไปสวนก็เปิดม่วน เออ แม่นละเนาะ มีคติสอนใจ๋ดีเจ้า เจ้า มีคติสอนใจ๋ มีตุ๊เจ้าเข้าหัว เจ้า เนาะ เจ้า ถ้าเปิ้นอู้ตลกซะม่วน เออ แม่นละ แม่นละ อยากกิ๋นข้าว ฟังอยู่หั้นนะ แต่ว่า เออ เจ้า ตึงเพี้ยนแหม อู้กั๋นเข้าหัวกั๋นว่า โอ้ ตุ๊ไปอู้เก่งนี่เนาะ เออ เจ้า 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 บุญฮักษาเด้อต้านเด้อ ขอบคุณหลายๆ เด้อ ตี้หื้อกำลังใจ๋กั๋นนะแม่เนาะ จากเวียงหนองล่องเจ้า บุญรักษา อนุโมทนา โทรเข้ามาได้เด้อ เจริญพร ไหว้สาเจ้า ฟังอยู่เน่อเจ้า แม่จรูนเนาะ ตะคืนก็ฟัง โอ้ ตลก โอ้ ใค่หัวคนเดียว เจ้า ตะกี้ก็เหมือนกั๋น เจ้า เออ แม่จะแก๋งอะหยัง ก๋ำลังใจ๋นะเจ้า แม่จะแก๋งไก่ใส่ผักกาดว่าแก๋งผักกาดใส่ไก่ อันแก๋งใส่อันนี้หยังละ ฮะ มะเขือละ เออ แก๋งใส่มะเขือ เออ เจ้า เจ้า อี่ป้อฟังอยู่เน่อ เจ้า เดี๋ยวป้อเข้าหัวเนาะ เปิ้นใค่หัวใส่ว่าแก๋งไก่ใส่ผักกาด แก๋งผักกาดใส่ไก่อะ ถ้าแก๋งไก่ใส่ผักกาดแล้วจิ๊นไก่มันนักนะ เจ้า ถ้าแก๋งผักกาดใส่ไก่นะ ก๋ำลังใจ๋นะเจ้า เจ้า บุญรักษาเด้อ ปองหื้อป้อตวยเด้อ เจ้า สาธุเจ้า สู้ๆ เจ้า เด้อ เจ้า สุขภาพร่างกายแข็งแรงเจ้า อ้าว โทรเข้ามาได้เนาะ แม่จรูนโทรมาแล้ว 063 163 9950 063 163 9950 อ้าว ใผจะปิดท้าย โทรเข้ามาได้เด้อ กั๋นเดี๋ยวตุ๊เจ้าจะอาบน้ำอาบท่าละ ใผจะโทรมาก็โทรมาเด้อ เอา เจริญพรเด้อ เจริญพร แม่อยู่ไหน อยู่หนองหอยเจ้า หนองหอยสารภีเนาะแม่เนาะ หนองหอยเจียงใหม่เจ้า โอ้ ไหว้สาเจ้า หนองหอย เป๋นคนแรกตี้ก่ำลังโทรมา โอ้ เจ้า ดี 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 แม่หนองหอยนี่เนาะ บ่ตันเปิ้นสักเตื้อ เออ เป๋นหยัง เป๋นอะหยัง มันตึงตันแม่เฮย วันนี้โอกาสดีได้มาถามพระคุณเจ้า เจ้า ดี ฟังตึงวันเด้อ หื้อก๋ำลังใจ๋นะเจ้า เจ้า ก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นกับแม่เด้อ มีสุขภาพแข็งแรงเด้อ เจ้า เจ้า บุญรักษา แก๋งอะหยัง แม่แดงเนี่ย ขอบพระคุณเจ้า เจ้า บุญรักษาเด้อ เจ้า เจ้า ป้อหนานสายัณ วันนี้ได้อู้สัก 2 นาทีอยู่เนาะ โทรเข้ามาเต๊อะเนาะ 063 163 9950 บ่ตันละป้อหนาน 58 นะ เอาละโยมป้อโยมแม่ เอาป้อหนาน สัก 2-3 วิเด้อ เจริญพร ครับผม ครับ กราบไหว้สาในเมตตาธรรมท่านเจ้าครับ ขอถวายกำลังใจ๋ท่านเจ้าด้วยนะครับ เจ้า ตี้ได้ฟังน้ำฟังธรรมท้ายสุดสัปดาห์ ขอกราบไหว้สาครับ ท่านพระคุณเจ้า บุญรักษาเด้อ ตี้หื้อก๋ำลังใจ๋กั๋นเนาะ เจ้า วันนี้มีอยู่ 13 สายเนาะ สารภี ฝาง แม่อาย สารภี ลำพูน อำเภอเมืองเนาะ เวียงหนองล่อง ลำพูนเหมือนกั๋น ก็อนุโมทนาเด้อ วันนี้ได้ 12 สาย ก็จะลองจดสถิติสักกำหนึ่งเนาะ อันนี้ โยมป้อโยมแม่ วันนี้เป๋นวันศุกร์ ขอหื้อมีแต่ความสุขความเจริญเหมือนกั๋นจุผู้จุคนเด้อ อายุ วัณโณ สุขัง พลัง ธงชาติและเพลงชาติไทย